웹스퀘어 퀵하이드입니다. 에디터의 플레이스 홀더 속성과 setPlaceWlder 함수에 대해 알아보겠습니다. 이 속성과 함수를 사용하면 에디터의 플레이스 홀더 텍스트를 정적 혹은 동적으로 설정할 수 있습니다. 사용 예의입니다. 플레이스 홀더 속성 값으로 플레이스 홀더 텍스트를 정적으로 지정하거나 setPlaceWlder 함수를 사용하여 플레이스 홀더 텍스트를 동적으로 설정하십시오. 예제를 통해 확인해 보겠습니다. 에디터입니다. 브라우저에서의 모습입니다. 플레이스 홀더가 표시되지 않습니다. 스튜디오로 돌아옵니다. 플레이스 홀더 속성 값을 플레이스 홀더 텍스트로 지정합니다. 저장 후 화면을 다시 로딩하면 지정한 텍스트가 플레이스 홀더로 표시되는 것을 볼 수 있습니다. 에디터 상단의 트리거를 클릭하면 에디터의 플레이스 홀더를 New Place Order 텍스트로 설정됩니다. 실제 브라우저에서 트리거를 클릭하면 플레이스 홀더가 지정한 텍스트로 변경됩니다. 웹스퀘어 퀵 가이드를 시청해 주셔서 감사합니다.